วันนี้หวยออก วันนี้หวยออก อยากพูด โอ้ย เบิ่งนะโกละ จักหน่อยไปซื้อกับข้าวให้ สำบายดีเด้อพี่น้อง ป้องปายเบิดสู่ผู้สู่คน พี่น้อง มาอัปเดตอาการนางครับเนี่ย วันนี้วันศุกร์ วันนี้วันเสาร์ ลืมมื้อลืมวันแล้วพี่น้องข้อย โอ้ย ข้อยก็จะแม่นไอเลย เดิกๆ นะ อากาศแบบเย็นๆ นะ มันเปิดแอร์ใส่ รู้สึกว่าแฮงไอ นางยังเพลียอยู่พี่น้อง มาอัปเดตอาการมื้อนี้ นางยังเพลียอยู่ ไข้ลดเลย มันก็ยังเพลียในแบบ สิเป็นยานำ แล้วก็อาการของไข้นั่นแหละพี่น้อง มันสิเพลียใส่หลายอย่าง โอ้ย ฟักผื่นหลายอยู่พี่น้อง มันเบาออกเลย ท้องเลยลูก วันนี้วันรวย วันนี้วันรวยพี่น้อง วันนี้วันรวย ขอให้รวยๆ ถูกหวยรวยเบอร์กันทุกคนเด้อ เอฟซีที่เข้ามาดูมาชมเด้อ ส่วนขาน้อยก็คือบ่ได้ฝันหยังขาน้อยนะพี่น้อง ส่วนข้อยบ่ได้ฝันหยัง ข้อยสิซื้อแต่เลขงู เลขงูนี่มันมีจักงูล่ะ แต่ข้อยมักนาคน้ำนาคดินอยู่เด้พี่น้อง ข้อยมักอยู่นาคน้ำนาคดินนะ เพราะว่ามื้อวานนี่เฮ็ดจั่งใดเนาะ ย่างไปฮอด เพราะว่างูนะ ย่างไปฮอดเฮือนน่ะ เจ๊เจี๊ยบหั่นพี่น้อง มื้อวานนี่นะ อยู่หลัง อยู่ทางหม่องสระผมนางน่ะ เฮ็ดจั่งซี้ล่ะเข้าไปน่ะ ลอยน่ะ สู้ข้อจั่งซี้เลย เข้าไปน่ะ งูมื้อวานเนี่ยพี่น้อง งูข้อแดงๆ น่ะ ตัวลายๆ น่ะ มันสิเลื้อยเข้าไปอยู่ในหม่องเฮ็ดผมนางเลยเด้ มื้อวานนี่น่ะ ก็เลยเฮาเอิ้นนางมานั่นไล่ก่อน ตัวบักใหญ่มันอยู่มื้อวานนี่งูน่ะ หลายคนก็ถามมาว่าบ่าวลิวบ้านเลขที่เจ๊เจี๊ยบยังไงเนาะ บ้านเลขที่เพิ่นน่ะ บอกไป 01/007 เด้อพี่น้อง บ้านเลขที่ 007 หน่วยที่ 01 เด้อพี่น้องเด้อ หน่วยที่ 01 บ้านเลขที่ แต่ว่าล่างที่มันขาวมัน 08 บ่ ว่าตอนแรกว่าสิลงไปถ่ายให้เบิ่ง ตอนแรกว่าสิโทรถามเพิ่นอยู่พี่น้อง หลังที่มันเข้ามัน 08 บ่ เพราะว่ามันมี 07 กับ 08 เออ 07 08 นั่นแหละพี่น้อง เดี๋ยวสิโทรถามลาวอีกทีแล้วก็สิปักให้เด้อ ปักอยู่ในหน้าช่องให้ อย่าลืมเลขงู แต่อย่าลืมคือเลขงูเด้อพี่น้อง ไปแปลเอาเด้อ ขอให้มันมาเฮงๆ กันทุกคนเด้อมื้อนี้เด้อ เฮ้ย คนลาวก็หิวข้าว คนลาวก็หิวข้าวบ่ ยังบ่ทันไปซื้อไก่ให้ คนละ ข้อยก็หิวข้าวพี่น้อง ข้อยสิไปสั่งเผลอสถิตก่อน เปิดร้านใหม่เนาะ แล้วเปิดร้านใหม่ ร้านสาวนางเปิดร้านใหม่แล้วพี่น้อง บ้านตรงข้ามนะ ที่เคยไปกิน เคยไปกินครั้งก่อนพี่น้องจำได้อยู่ ถ่ายอยู่พี่น้อง ถ่ายลงให้พี่น้องเบิ่งอยู่ เพิ่นหุ้นกันกับหมู่เพิ่นพี่น้อง แต่ว่าตื่นมาเช้านี่ฮ้อนแต่เช้าอะเด้ ข้อยไปอ่านคอมเมนต์ คอมเมนต์หลายๆ คอมเมนต์บอกว่า เป็นเพราะเดินป่ามากเกินไปหรือเปล่า ผีป่า ผีป่าเลยทักเลยถาม แล้วก็หลายๆ คอมเมนต์บอกว่า ตอนที่ผูกคอต่อแขนกันน่ะ ได้ครอบบอกแบบว่า ได้ครอบบอกพ่อ บอกแม่ หรือบอกอยู่ในบริเวณบ้านนี่บ่ บอกเบิดทุกอย่างเด้อ เออ เฮาเฮ็ดตามฮีตคองประเพณีทุกอย่าง ถ้าเฮาบ่เฮ็ดนั่น เฮาอยู่บ่ได้มาฮอดคู่มื้อนี้ นี่ ก่อนที่เฮาสิเฮ็ดหยัง เฮาต้องครอบต้องบอกเบิดทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ บ่ว่าสิเป็น บ่ได้บอก บ่ได้ครอบแต่ปากอย่างเดียว เป็นพาข้าวพาหวาน อาหารหวานคาว เฮาให้เบิดพี่น้อง ให้เบิดทุกอย่าง แต่เฮ็ดตามประเพณี เฮ็ดตามประเพณีล่ะพี่น้อง เฮาข้ามบ่ได้เรื่องแบบนี้ เออ มันเป็น เป็นไข้แล้ว มันเป็นสิ่งที่ข้ามบ่ได้พี่น้อง แต่กะเนาะ ความเชื่อของแต่ละคนเนาะ แต่ สาเหตุก็คือปวดขา มันไข้ชาขา ออกน้ำตามผมนั่นเอง เพราะว่า มื้อไปหาเห็ดบดแล้วมันฝนตกกลางป่า มื้อแรกที่ไปกะบักเฮากะย่างกันแบบ บ่แม่นว่าสิกิโล 2 กิโลเนาะ เฮาย่างไปกลับนี่พี่น้อง บ่แม่นว่าสิใกล้ๆ อีก ย่างขึ้นเขาลงเขากะส่ำว่านั้นแล้ว ปีนอยู่ มื้อที่สองมาเพิ่นว่าฝนฮ่ำนำเด้พี่น้อง มื้อนั้นน่ะ พากันแล่น พากันนี่นั่นเนาะ เพราะว่าอีกอย่างมันเป็นฟ้าใหม่ฝนใหม่นะพี่น้อง มันกะบ่ควรสิแบบไปตากจั่งซี้นะ แต่ซุมเฮาบัดกะอยู่กลางป่านะพี่น้อง มันกะเนาะ หลายสิ่งหลายอย่าง อายดงอายดินอิหยัง มันกะสมควรสิเป็นไข้เป็นหนาวอยู่พี่น้อง เพราะว่าอากาศมันกะเปลี่ยนเลยสินะพี่น้อง แต่กะขอบคุณเด้อ ทุกกำลังใจเนาะ ทุกกำลังใจ ทุกคอมเมนต์เนาะ ขอบคุณหลายๆ เด้อ ที่คอมเมนต์เข้ามานู่นนี่นั่นเนาะ เฮากะอ่านทุกคอมเมนต์ เฮาอ่านแล้วเฮากะมานั่งคิดนั่นแหละอะ บางคอมเมนต์บางหยังอะ หลายๆ คนกะเป็นห่วงเข้ามาบอกไปหาหมอนู่นนี่นั่น เฮากะไปแหละเนาะ ไปตรวจทุกสิ่งทุกอย่างพี่น้อง มันกะบ่เห็นหยัง แต่ที่แน่ที่หมอย้ำมาก็คือ พิษของไข้ล่ะพี่น้อง อาจสิเป็นไข้หวัดใหญ่เนาะ เพราะว่าช่วงนี้คนเป็นไข้ก็หลายพี่น้อง คือข้อยนี่ข้อยก็เป็นก่อนนาง มันก็ติดต่อกันจั่งซี้นะพี่น้องเนาะ ข้อยเป็นก็คือกันกับนางแหละ อาการน่ะก็เมื่อย ปวดแบบลอยนั่นแหละ แต่ว่าร่างกายข้อยมันฟื้นเร็วเด้ มันบ่ได้แบบเป็นนั่นคือนางจั่งซี้ บ่ได้ถึงขั้นแบบฉีดยาแล้วก็ใส่ ข้อยอัดยาเขาเนาะ ข้อยรู้สึกได้ ข้อยก็อัดยาเขา อัดยาเขาอย่างนี้พี่น้อง บางคนก็บอกว่า เป็นเพราะว่าเคยมีเรื่องลี้ลับแบบนี้ มันเคยเข้ามาอยู่ในเฮาแล้วนะพี่น้อง และย้านมันกลับมานู่นนี่นั่น เพิ่นว่าให้ไปหาแบบ ให้ไปหาหมอ ให้ไปหาหมอ ให้ไปหาอิหยังทั้งแบบนี้นะ ความเชื่อของแต่ละคนนะพี่น้อง อันนี้เฮาก็บ่ได้มองข้ามดอกพี่น้อง เฮาก็เว้ากันอยู่ว่า เฮาไปหาหมอแล้วมันบ่ดีขึ้น มันบ่หายอิหยังจั่งใด เฮาก็สิไปทางฝั่งนี้หั้นนะ เฮาก็บ่ได้มองข้ามพี่น้อง แต่สำหรับผู้เป็นมันฮู้สึก มันสิแตก มันต้านดอก แม่น แม่น มันสิต้าน คือบ่าวลิโอนี่ก็ฝันอยู่พี่น้อง ที่นางสิเป็นหนักน่ะ ที่สิแบบเมื่อยเขาน่ะ นอนกลางคืนมื้อนั้นน่ะ มื้อวานนี่ คืนมื้อวานนี่ ฝันว่ามีผู้ชายพี่น้อง ผู้ชายตัวใหญ่ๆ เนาะ ย่างคือปรากฏว่าย่างขึ้นมา ย่างเข้ามาหาข้อยนั่น ย่างเข้ามาแล้วบ่ได้เว้าอิหยัง มีแต่ยิ้ม ยิ้มให้ข้อยนะพี่น้อง แล้วก็ยื่นปั้นข้าวให้ปั้นบักใหญ่ ข้อยก็บ่อยากได้อีก ข้อยบ่อยากได้ แต่ก็สิพยายามสิเอาให้ข้อยนะพี่น้อง ข้อยก็เลยจับหาไม้ค้อนน่ะ หาไม้น่ะ ข้อยสิฟาด เพิ่นบอกว่าข้อยบ่เอา ข้อยบ่ฮับ ก็พยายามสิเอาให้ข้อยจั่งซี้นะพี่น้องเอ้ย ข้อยก็เลยฮ้องมื้อนั้นน่ะ นางปลุกข้อย ในความฝันนั่นหวา ข้อยก็บ่เอาเลยเนาะ จักไผอยู่ดีๆ แล้วบ่ได้ฮู้จักกัน ย่างขึ้นมาแล้วยิ้มให้ข้อย ยิ้มแล้วก็ยื่นให้ข้อย สิผลักดันให้ข้อยเอา ให้ข้อยฮับจากเพิ่นนะพี่น้อง ข้อยบ่ฮับ ข้อยบอกข้อยบ่เอา ข้อยบ่ฮู้จักกันกับเพิ่น บ่เอา ก็พยายามสิเอาให้ข้อยนะพี่น้อง พอดีสะดุ้งตื่นตอนนางปลุกข้อยฮ้องเนาะ คล้ายๆ ลูกหลานบ่ ย่างเข้ามาหาข้อยแหม ย่างเข้ามาแบบยื่นให้นะ ให้เฮานะ ผู้ชายคนนั้นก็อายุก็ยังบ่ทันละเฒ่าเด้พี่น้อง ยังบ่ทันละเฒ่า แต่ว่าตัวใหญ่ หน้าตาแบบ หน้าตาดีอยู่ใด๋ สิเอาให้ข้อยนะ คล้ายๆ กับเบิ่งไปเบิ่งมาก็คือคนแต่สมัยก่อนนั่นแหละ บึกบึนจั่งซี้นะ ไผสิเอาเนาะ ลูกหลานก็บ่แม่น เฮาก็บ่ได้ฮู้จัก เดี๋ยวพยายามเจ้า เฮาก็เลย บัดนี้มาบวกกับนางเป็นไข้ เฮาก็เลยมานั่งคิดว่า แล้วมาอ่านคอมเมนต์ดิ มาอ่านคอมเมนต์แล้วก็เลยคิดว่า หรือว่ามันสิเกี่ยวข้องกัน จนในใจน่ะ จนอยากไปหาแม่หมอเลยพี่น้อง แม่หมอที่เคยไปนั่นแหละ ที่พานางไปตอนนั้น แม่หมออยู่บ้านบ่าวสอน โอ้ย เขาสระหัวอยู่ เจ้าก็ลุกไปสระเอง ก็เอาตังค์ไปนั่ง มันนั่นได้มันนี่แหละ เอาสลอง อ๋อ แม่เสี่ยวหล่อนก็บอก มื้อนี้เพิ่นอยู่ในบ้านพี่น้องเสี่ยวนาง สลองรถออกรถใหม่ แล้วก็เลยมาสลองวันที่ 1 วันที่ 1 วันที่ 2 มื้อวานเรามาเฮ็ดมื้อวาน มื้อวานนี่วันศีล เพิ่นมาเฮ็ดมื้อนี้ บุญบ้านก็ใกล้เข้ามาอีกแล้วพี่น้อง วันที่ 17 บุญบ้าน บุญใหญ่ เขาสิเฮ็ดผ้าป่ากับสูตรบ้านใส่กันบ่ ผ้าป่าแล้วก็บุญผ้าป่าแล้วก็บุญสูตรบ้านพี่น้อง เขาสิเอามาเฮ็ดใส่วันเดียวกันพี่น้อง เฮ็ดบุญใหญ่อยู่ แต่ก็ยังบ่ฮู้ว่าสิเฮ็ดหรือบ่ เฮาในเฮือนน่ะก็น่าสิเฮ็ดข้าวปุ้งข้าวปุ้นแล้วพี่น้องกินกันเนาะ หมู่พวกนี่แหละพี่น้อง อาจสิบ่ได้จัดใหญ่อิหยังดอกพี่น้อง อาจสิไปหาเลาะกินเฮือนแม่ๆ บ่อยากคิดเนาะพี่น้อง มื้อวานนี่จั่งใด ขึ้นไปหาหมอ อาจสิเป็นนำนางเพลียอยู่แล้ว แล้วก็นั่งรถจั่งซี้นะพี่น้อง กับเพลียเข้าใส่กัน แล้วก็ไปนั่งอยู่ในโรงหมอน่ะครับ นั่งรอตรวจนู่นนี่นั่น นั่งรอผลตรวจอีก มันก็เลยบวกแบบเมื่อยเข้าใส่กันนั่นนะพี่น้อง ลงมาอะ ลงมาผัดว่ารู้สึกแบบคือแฮงหนักกว่าเก่า ตอนลงมาแต่โรงหมอมื้อวานนี่นะ จนแบบนอนแบบ จนแบบสิบ่ฮู้ความพี่น้อง หน้าซีดมือเย็นนางนั่น เพราะว่าลงมาฮอด เดี๋ยวลงมาฮอดสักพักหนึ่งให้นางกินข้าวแล้วบัดนี้ก็เลยให้นางกินยาของหมอนะพี่น้อง ที่เขาให้มาน่ะ 10 กว่าเม็ด กินข้าวบาดเดียวนั่น มันก็สิมากุมมาบวกเมื่อยเข้าใส่กัน โอ้ย จนว่ามื้อวานนี่นะพี่น้อง ตกอกตกใจเบิดเลย สิบ่ตกอกตกใจเนาะ เอิ้นหมอให้แน่ นอนน้ำตาไหล น้ำตานะพี่น้อง นอนจนแบบแอแลเลย ส่ำหมากบวบเอ้ย ส่ำหมากบวบที่มันเฒ่า นอนมื้อวานนี่นะ มือก็เย็นคันเอากันพี่น้อง มื้อวานนี่ จนได้เอิ้นหมอในบ้านนะพี่น้อง เอิ้นหมอในบ้านมาก็มาฉีดยาให้นางสองสามเข็มพุ้น มื้อวานนี่สามเข็ม ฉีดเข้าทั้งเส้น ฉีดเข้าจั่งได้แบบมีแฮงขึ้นมา โอ้ย จนคิดว่า โอ้ บ่ได้นอนแท้ๆ จนว่าสิได้หอบกันไปอีกพี่น้อง มื้อวานนี่ สิได้หอบกันไปโรงหมอ มันเป็นหนัก โอ้ยเนาะ เวลานางเป็นหยังแต่ละเทื่อนะพี่น้อง คำว่าเป็นแบบคือหมู่นะ แบบว่าเมื่อยหน่อยๆ เป็นหน่อยๆ นะ บ่ได้มี สำหรับ ตั้งแต่มาอยู่กับนางนี่ คันว่าไปหาหมอ โรงหมอเลย บ่สู้หานำหมอตามบ้านซะ เขา เป็นหยังก็แบบ กลัว โอ้ย ยากันในโรงหมอก็กิน ก็บ่ได้เคยถืกจักเทื่อ บ่ได้เคยหมด เอายามาให้ บ่เคยกินหมด คือไปอยากไปหาหมอฝั่งไทยนี่ ก็เกือบเบิด กินยาหมอฝั่งไทยมันบ่ค่อยแพ้ปานใดอยู่ เวลาพานางเมือบ้าน อันนี้ มันยาเวียด ยาหยัง แล้วเฮาบ่เคยกิน มัน เฮาบ่เคยไปนั่น เว้าก็ เว้าก็เว้าดอก ยาพวกเอามาตามโรงหมอ ตามโรงหมอแบบเวียดหยังจั่งซี้ ไผคือกันพี่น้อง เอามากินน่ะ สะวอย ยาเขาแบบเขาให้เฮาแฮงโลด ยานั่น เฮามันเคยกินแต่ยาไทยเนาะ ยาไอ้ดีคอลเจน ดีไอ้ซาร่าเนาะนี่นะ ยาฝั่งไทย แต่ว่าเฮามัน สำหรับมันปวดไข้ทางนี้ มันไปกินยาเวียดแล้วมันก็ มันบ่แบบเข้ากัน มันจะตีกัน ผัดต่างกับทางไทยเลยพี่น้อง ทางลาวจ่ายยา ทางลาวกับทางไทย ทางไทยนี่ส่วนมากคือจั่งว่าเฮาเป็นไข้ ซาที่ข้อยเป็นหนักๆ สุดเด้อ ตอนนั้นข้อยอยู่กรุงเทพฯ แล้วข้อยเฮ็ดงานกับเอื้อยอ้อนี่แหละ กับพี่นางข้อยนี่พี่น้อง ข้อยเป็นนั่นช่วงหนึ่งนะ อยู่ผู้เดียวเนาะ ปี๊ด จนแบบหน้าข้อยนี่บวมเลยพี่น้อง มันเป็นตุ่ม มันก็สิเป็นปานดำๆ ดำๆ ดำๆ ตามโตข้อยตามขานี่เป็นตาย้านคัก มันคือเลือดก้ามนี่ เป็นช่วงหนึ่งข้อยไปหาหมอน่ะ ไปตรวจเขาก็แค่ฉีดยาให้ แล้วเขาก็ให้ยาแก้ แค่แก้ไข้มาแผงสองแผงจั่งซี้พี่น้อง มันบ่ได้คือทางลาวไปหาหมอทีหนึ่งน่ะ พี่ยา เป็นกะละมังพุ้นเขาให้น่ะพี่น้อง เขาจ่ายมาน่ะ ทางไทยเนี่ยคือจั่งว่าไข้ไปหาหมอนี่ ไข้ก็คือเขาวัด เขาฉีดยาให้เฮา แล้วเขาก็ให้แค่ยาแก้ไข้เฮามากินส่ำนี้แหละ หรือว่านั่น ฟ้าทะลายโจรจั่งซี้ เขาให้มาส่ำนี้แหละ ต่างกัน เอาเบิ่งว่ากี้นี่แดดพี่น้อง แดดแจ่มมาก วันนี้มืดละ มืดคือฝนสิมาแล้ว บอกซุมอาตี๋ซุมนางพี่น้อง นางว่านางสิมาเล่นนำอยู่ ฟังเบิ่งว่านางสิได้มาบ่ มาจั่งสิหาหยังให้กิน กินยาแก้แพ้ เวลาบ่คันมันจะพยายาม เบิ่งนางเกานะ นางคันนะ มีแต่ฮอยเล็บตัวเองเต็มเบิด กินข้าวกับร่างกายเรา คันกับหมอง เช้าเอาเฟอเขาก็บ่กิน แล้วก็ยอดข้าวต้มไก่ หิวข้าวอยู่พี่น้อง นี่สิไปสั่งเฟอ กินหยัง ไปอุดหนุนหลานสาวนางก่อน เพิ่นพากันเฮ็ดเฟอพี่น้อง เปิดวันแรกพี่น้องมื้อนี้ ใผอยากมาเด้อ เดี๋ยวสิถามเลย ใช้โทรศัพท์หน่อย ไปสั่งเฟอ เฟอมีแบบอิหยัง เห็นลาวเว้ามื้อวานแบบทะเลนำบ่ หมูเนื้อ แล้วก็ไก่พี่น้อง มีหลายอย่างอยู่ แซ่บอยู่ ลาวเฮ็ด เคยกินนะ ลาวเฮ็ดแซ่บอยู่พี่น้อง สะอาดสะอ้านอยู่ ถ้วยละ 40 บาทพี่น้อง ถ่ายคลิปนี่ ไปถ่ายเขา เอ้า เดี๋ยวนี้ ไปพี่น้อง อำลาพาจากพี่น้อง แล้วก็ขอบคุณเด้อ ขอบคุณทุกๆคอมเมนต์ ขอบคุณทุกการรับชมเนาะพี่น้อง ขอบคุณทุกๆกำลังใจ วันนี้ก็ขอให้เฮงๆปังๆกันทุกคนเด้อ ถูกหวยรวยเบอร์เนาะ ปังๆปังๆ มันๆกันทุกคนเด้อ ไปแล้วพี่น้อง ตามคลิปหน้า สวัสดีครับผม